아마존의 새로운 소식 전해드립니다. 아마존 웹서비스가 미 국방부로부터 미 공군 클라우드 원 프로그램 지원 계약을 수주했습니다. 계약은 고정가격 방식이며 단독 수혜 계약으로 진행됐습니다. 규모는 약 억 8천만 달러이고 2026 회계연도 예산 약 350만 달러가 먼저 배정됐습니다. 업무는 미국 본토 지정 시설에서 수행되며 2028년 12월 7일까지 이어집니다. 투자에 참고해주시면 감사하겠습니다. 궁금한 기업이 있나요? 댓글로 남겨주세요.